พี่น้อง เมื่อวานนี้วันที่ 24 พฤษภาคม 2569 เขาเจ้ามีการมอบรางวัลเชิดชูเกียรติ รางวัลเพชรอีสาน โครงการเพชรอีสาน กลิ่นอารยธรรมอีสาน งดงามวัฒนศิลป์ รางวัลเชิดชูเกียรติเพชรอีสาน ประจำปี 2569 พี่น้องเอ๋ย มอบให้ศิลปินรุ่นใหม่ ข้อยมองว่าเขาเจ้ามอบให้ศิลปินรุ่นใหม่เนาะ คนรับรางวัลนี่ส่วนใหญ่เป็นศิลปินรุ่นใหม่ที่มีคุณค่า ที่มีผลงานโดดเด่น สมควรที่จะได้รับเป็นอย่างยิ่ง พี่น้องเอ๋ย เป็นรางวัลที่เชิดชูเกียรติที่ดีงามอีกรางวัลหนึ่ง ศิลปินอีสานหลายผู้หลายคนเข้ารับเด้อพี่น้อง บ่ว่าสิเป็นออฟ สุรพล และอ๋อมแอ๋ม ละไม เพชรบ้านแพง ละไม แสงทอง พี่น้องเอ๋ย เข้ารับรางวัลศิลปินด้านหมอลำเพลิน พระเอกหมอลำเพลินนี่ก็สุดยอดเนาะ ออฟ สุรพล กับอ๋อมแอ๋ม เพชรบ้านแพง ป๊าด มื้อนี้ออฟบ่ทาหน้าบ่ทาตา แต่งหน้าแต่งตา มาหล่อแท้วะ ข้อยมักแบบออฟบ่ทาหน้าแต่งตาจังซี้ล่ะพี่น้อง ข้อยว่าลาวหล่อธรรมชาติดี อ๋อมแอ๋มก็สวย พี่น้องเอ๋ย รับรางวัลเพชรอีสาน สายหมอลำเพลิน บัดนี้เต๋า ภูศิลป์ รับรางวัลประเภทลูกทุ่งหมอลำ นักร้องลูกทุ่งหมอลำ ศิลปะการแสดงด้านลูกทุ่งหมอลำ เต๋า ภูศิลป์ เจ้าของผลงานเพลงอ้อมกอดเขมราฐ บิว จิตรฉรีญา ก็รับในด้านนักร้องลูกทุ่งหมอลำคือกัน เจ้าของผลงานเพลงฮอยกอดผู้ยอดรวย สายลมตนผู้ดังตาม สายลมตนผู้ดังตาม พี่น้องเอ๋ย บัดนี้ ณ เดี่ยว พงศธร พระเอกจากระเบียบวาทะศิลป์ รับรางวัลในด้านหมอลำเรื่องต่อกลอน อุ้ย หล่อหล่อเด้อ ณ เดี่ยวนี่ก็ได้ เสียงดีดี มีความสามารถ ป๊าด อุบลสามสี่คนละพี่น้อง เต๋า ภูศิลป์ บิว จิตรฉรีญา ณ เดี่ยว พงศธร ระเบียบวาทะศิลป์นี่ก็คนอุบล อาจารย์ต้อมน้อยเมืองอุบลอีกแล้ว นี่รับสาย รับด้านหมอลำทำนองอุบลพี่น้อง เขาเจ้ารักษาฮีต รักษาฮอย รักษาหมอลำทำนองอุบล ซอยกันสืบฮากฮอยตาวาฮอยปู่ไว้ บ่ให้เสื่อมตายมาลายสูน เพราะว่าหมอลำอุบลเริ่มสิยวบลงละเด้ นี่ล่ะ ซุมอาจารย์ต้อมน้อย ซุมศิลปินอุบลหลายผู้หลายคน เขาเจ้ามาอนุรักษ์ฟื้นฟูขึ้นให้โด่งดังอีกรอบหนึ่งพี่น้องเอ๋ย อาจารย์บิ๊ก ภูมิลินทร์นี่ผู้หนึ่งเนี่ย ตั้งหมอลำซุปเปอร์บิ๊ก หมอลำทำนองอุบลเนี่ย เข้ารับรางวัลเพชรอีสาน ในด้านเป็นผู้ประพันธ์ ผู้แต่งเพลงสุดยอดเด้อ กลอนลำลาวเลย อุ้ย ลูกหาวาศิษย์ดังหลายผู้หลายคน บิว จิตรฉรีญา แล้วก็น้องเพลง พิมรดา แล้วก็น้องซีแกม โอ้ หลายเพลงที่ดังจากปลายปากกาของอาจารย์บิ๊ก ภูมิลินทร์ น้องใหม่ล่าสุด น้องอ้น ภานุวัฒน์ จาก ท.6 เทศบาล 6 จังหวัดอุดรธานี เข้ารับรางวัลคือกัน โอ้ย อ่อนซ้อนให้ จะแม่นรูปหล่อคำแพงอีพ่อกรแก้ว เขมรัน เสียงดีพร้อมนี่นะ สุดยอดเด้อพี่น้องเอ๋ย และในบุญหลง มงคลพร แต่กี้เล่นตลกคู่กันกับแม่ย่ายง เล่นตลกคู่กันกับปอยฝ้ายนั่นแหละ เป็นหมอลำน้อยนั่นแหละ หมอลำกลอนน้อยนั่นแหม หมอลำซิ่งน้อยนั่นแหม เต้าดีนั่นแหม นอกจากเป็นตลกแล้ว เป็นศิลปินแล้ว บุญหลง มงคลพร ยังเป็นคนเรียบเรียงเสียงประสาน ยังเป็นนักดนตรีเด้ เพลงที่ครูบิ๊ก ภูมิลินทร์แต่งหลายเพลง นี่แหละ บุญหลง มงคลพร เป็นผู้ประสานเสียง เป็นผู้เรียบเรียงด้านดนตรี พี่น้องเอ๋ย ลาวรับรางวัลเพชรอีสานคือกัน อุ้ย สุดยอดพี่น้อง แล้วนี่สายหมอลำกลอน สายหมอลำ สายวัฒนธรรมเก่าๆ ลูกศิษย์ของอีพ่อสังวาลย์น้อยดาวเหนือ เข้ารับสองคนที่ข้อยเห็นเด้อ คันบ่ได้เห็นผู้ใดขออนุญาตบาดคำพี่น้องเอ๋ย อภินันท์น้อยดาวเหนือ รับสายหมอลำกลอน ศิลปะการแสดงในวงเล็บหมอลำกลอน แล้วก็ปังปอนน้อยดาวเหนือ ลูกศิษย์อีพ่อสังวาลย์คือกัน รับด้านศิลปะวัฒนธรรมด้านดนตรีและการแสดง เล่นดนตรีพร้อม เป่าแคนดีดพิณ แล้วก็เป็นหมอลำพร้อม สุดยอด ปังปอนน้อยดาวเหนือนี่ก็ได้พี่น้องเอ๋ย เป็นรางวัลเชิดชูเกียรติ ข้อยมองว่าเป็นรางวัลเชิดชูเกียรติที่มอบให้ศิลปินรุ่นใหม่ เพื่อให้เขาเจ้าได้สืบสานวัฒนธรรมอันดีงาม ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า ฮีตผู้เฒ่าเฮานั้นให้รักษา เพิ่นเห็นคุณค่าของรุ่นเยาว์ เพื่อให้รุ่นเยาว์นี่ได้สืบสานวัฒนธรรมต่อไป โอ้ย ชื่นชม ชื่นชม พี่น้องเอ๋ย ชื่นชมศิลปินด้วย ชื่นชมโครงการดีๆ ด้วย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ